ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، إن الله مع الصابرين. ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވަނީ ކެތްތެރިންނާ އެކުގަ. ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކާއެކު ވޮޑިގެން ވުމަކީ ވަރަށް މަތިވެރި ޝަރަފެއް. އެއީ އެކަލާނގެ ޚާއްޞަކޮށް ރަސޫލު ބޭކަލުންނާ، ނަބީ ބޭކަލުންނާ، އެކަލާނގެ ޞާލިޙު ވަލީވެރި ބޭކަލުންނަށް ޚާއްޞަ ކުރައްވާފައިވާ މަތިވެރިކަމެއް. އެކަލާނގެ އެހީތެރިކަން ފޯރުކޮށްދެވުމާއި ސާބިތުކަން ދެއްވުމުގަ އެފަރާތްތަކާއެކު ވޮޑިގެން ވުމަކީ. އަބޫ ޢަލީ އައްދައްޤާޤު ރަޙިމަހުﷲ ވިދާޅުވެފަ ވަނީ، ކެތްތެރިން ދުނިޔެއާއި އާޚިރަތުގަ ކާމިޔާބު ވެއްޖެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންނާ އެކުގަ، ކެތްތެރިންނާ އެކުގަ ވޮޑިގެން ވާތީ. ލޯބިވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޞާލިޙު އަޅުތަކުންނާ ކެތްތެރިންނާ އެކުގަ ވޮޑިގެންވުމުގެ އިޙްސާސަކީ މީހާގެ ހިތަށް ވަރަށް މަތިވެރި ޔަޤީންކަމާ ހިތްހަމަޖެހުމެއް ގެނެސްދޭ މާތް މަތިވެރި އިޙްސާސެއް. މޫސާ ޢަލައިހިއްސަލާމުގެ ޤައުމުގެ ފަހަތުން ފިރްޢައުނުގެ ލަޝްކަރު އައިސް އެކަލޭގެފާނާ ބައްދަލުވި ހިނދުގަ، އެކަލޭގެފާނުގެ އަޞްޙާބުން ދެންނެވި، قال أصحاب موسى إنا لمدركون. މޫސާގެފާނުގެ އަޞްޙާބުން ދަންނަވަނީ، ތިމަންމެން އަތުލައިގަންނާނެ ފިރްޢައުނުގެ ލަޝްކަރު މީހުން އައިސް ކުރިމަތީގަ އޮތީ ކަނޑު، އެކަލޭގެފާނަށް ސަލާމަތްވެވޭނެ އެއްވެސް މަގެއް ނެތް. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނާ އެކު ވޮޑިގެންވާ ކަމުގެ މަތިވެރި އިޙްސާސް އެކަލޭގެފާނުގެ މައްޗަށް ވެރިވެގެން، އެކަލޭގެފާނު ވިދާޅުވީ، قال كلا إن معي ربي سيهدين. ހަމަ ހިލާ އެހެންނަކު ނޫނޭ، ތިމަން ކަލޭގެފާނާ އެއްކޮށް، ތިމަން ކަލޭގެފާނުގެ ރައްބު ވޮޑިގެންވޭ، އެކަލާނގެ ތިމަން ކަލޭގެފާނަށް މަގެއް ދައްކަވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޘައުރު ފަރުބަދާގެ ހޮހޮޅާގަ އެކަލޭގެފާނުގެ ޤައުމު މީހުންގެ ފަރާތުން ފިއްލަވައިގެން ވަޑައިގެން ހިނދުގަ، ޤައުމުގެ މީހުން އެކަލޭގެފާނު ހޯދަން އެ ހޮހޮޅާ ކައިރިން އައި ހިނދުގަ، އެކަލޭގެފާނުގެ އަރިހުގަ އިންނެވި އަބޫބަކުރުގެފާނު ދަންނަވަނީ، ﷲ ގެ ރަސޫލާއޭ، އެމީހުން އެމީހުންގެ ފައިދަށަށް ބަލާލިޔަސް މިހާރު އެމީހުންނަށް އަހަރުމެން ފެންނާނެ. އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުބާރު ކުރައްވާ، އެކަލޭގެފާނާ އެކު ﷲ ވޮޑިގެންވާ ކަމުގެ މަތިވެރި އިޙްސާސް ކުރެއްވި. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ވާހަކަ ބަޔާން ކުރާފަވަނީ، لا تحزن إن الله معنا. ކަލޭގެފާނު ހިތާމަނުކުރައްވާށޭ، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނާ އެކުގަ ވޮޑިގެންވޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވަނީ ކެތްތެރިންނާ އެކުގަ. إن الله مع الصابرين.